My sweet viewers, আসসালামু আলাইকুম। Welcome back to my channel. আমি সিলেটি ইউকে ব্লগার। আশা করি সকল ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। তো আমি আসলে 2 সপ্তাহ থাকি ব্লগ দিতা পারলাম না। তো আস্তে আস্তে আমি ডিটেল সহকারে ভিডিওত কইমু যে কিতার লাগি আমি দিছি না। অ্যান্ড অখন আছিল সকাল টাইম, আর আমি বার্সেলোনাত আছলাম। আর বার্সেলোনাত উইন্ডো বাইদি চাইরাম সকাল টাইমে, আখতা দেখি একটা সিলিন্ডার লইয়া যার একটা বেটায় আর কি, বাক্কা কয়টা সিলিন্ডার। তো শ্যুট করলাম, অনেকে বার্সেলোনার সিলিন্ডার ইউজ করইন। তো ডাক দেইন, তো তারা নিয়া ফ্ল্যাটো দেয়। আর বেশিরভাগ মানুষও থাকইন ফ্ল্যাটো, দেখতা পাররা ইকানো হাউস খুব কমও। তো আমরার আফা তারাও থাকইন ফ্ল্যাটো। তো আমি আছি অপোজিট সাইড থাকি শ্যুট কররাম। আর খুব সানি ওয়েদার আছিল, প্রায় 30-র উপরে, 30 থাকতো। সকালে ঘুম থাকি উঠিয়া আমি একজন আর আফা একজনরে, আলিশা জিবরানর কথা কইরাম, দুইজনে আর কি ইতা দৌড়াদৌড়ি করিয়া ফ্রেশ করাইয়া পরে তারারে ব্রেকফাস্ট করাই, দুইজনে করাইয়া উড়াইয়া পরে আমরা বইয়া দুইও বইনে ব্রেকফাস্ট করি অ্যান্ড গফ স্টার্ট অয়। তো এক প্লেটো দেখতা পাররা সেমাই আর পরোটা দিয়া আমরা ব্রেকফাস্ট কররাম। তো ওলান কন্টিনিউ প্রতিটা দিন আমরা দুইও বইনে বইয়া একলগে ব্রেকফাস্টটা করছি। খুব ফাস্টেও যার দিনগুলা অ্যান্ড আমার লাগি একটা স্পেশাল মানে খবর। অ্যান্ড আমি অখন খুব ভালা মুডো আছি। আমি যেহেতু 2 সপ্তাহ থাকি ব্লগ দিতা পাররাম না, আপনারার লগে শেয়ারও করতা পাররাম না, তবে নেক্সট ব্লগ কিন্তু আপনারা দেখতা পারবা যে আমি কতটা খুশি, এক্সাইটেড অ্যান্ড কিতা এমন কারণ যেটা আমি আপনারার লগে শেয়ার করমু, বাট আমি অখন কইরাম না, বাট ভিডিওত আপনারার লগে শেয়ার করমু, দেখিয়া বুঝতা পারবা। আর অইছে গিয়া অখন দেখতা পাররা কতটা আইসক্রিমর দোকান। তো আইসক্রিম দুলাভাইয়ে লইয়া আইছইন, যেহেতু এতটা গরম পড়ছে, আইসক্রিমর চাহিদা বেশি and different different ice cream. এক জাতর তো আইসক্রিম খাইতেও ভালা লাগে না, কত সময় পরে পরে একটা একটা করি চেঞ্জ করিয়া খাইলায়, তার লাগি কত জাতর আইসক্রিম। লও, খাওয়া স্টার্ট অই গেছে। আমার বইনজি একটা লইছইন, বইন পুতে লইছইন। তো এক একজনে এক এক লাখান আর কি, different different choice, তো দেখতাও পারবা। আর অইছে গিয়া এখনো গুছানোই অইছে না, বাট আমরা খানি স্টার্ট অই গেছে। আর এখনো থই দিবা, আফা দুলাভাই জাস্ট now আইছইন, আইয়া থইছইন আর কি। আমরা খানি শুরু অই গেছে। তো দেখা যায় যে এমনে ফ্রিজো থাকে, বাট কেউ যদি একটা লইন তাইলে সময় আর মিস যায় না আর কি, সবে একটা একটা করি খাওয়া লাগে। তো দেখিয়া দেখিয়াও তাও দেখা যায় একটা জিনিস কেউ যদি খাইন, এটার প্রতি ইন্টারেস্ট থাকলে, আর যেহেতু গরম, তার লাগি বেশি চাহিদাও, আর মিস অয় না যে ছয়জনে বার করলেও আমরা সকলে বইয়া একলগে খাই। আসলে অনেক বেশি এনজয় করছি, মজা করছি, তা মাতিয়া শেষ করতাম পারতাম না। আর আমি অনেক জিনিস তো শেয়ারও করা অইছে না, আমার মনেও থাকে না যে আমি আর কি ক্যামেরাটা বার করিয়া শ্যুট করতাম আপনারার লগে শেয়ার করবার লাগি। আর অয়, আমি আসলে অনেকদিন থাকি তো ব্লগও দিরাম না, তো আমার অনেক সুইট সুইট আপু এবং ভাই আর আমার কলজার টুকরা সকল ভাই বইন সকলে আমারে মিস কররা, তো আমিও আপনারারে মিস কররাম। আসলে কিতা কইতাম, 2টা সপ্তাহ থাকি আমি ব্লগ আপলোড করতা পাররাম না, আমার বোঝা যায় কি খুব বেশি খারাপ লাগে। আমি আসলে অলরেডি আপনারার গেছ থনে অনেক মায়া পাইছি, সাপোর্ট পাইছি, আপনারার সাপোর্টে আমি অত দূর গেছি। তো আপনারার গেছ থনে কি মায়া পাইয়া আমিও মায়ার কি খাঙ্গাল আছলাম, বাট কিচ্ছু করার নাই, ভিডিও দিতাম পারছি না। বোঝা গেছে আপনারারেও আমি খুব বেশি মিস করছি। ভিডিও দিলে দেখা যায় যে আপনারাও কমেন্টস করইন বা আপনারার লগে একটা কানেক্ট থাকে, আমার খুব বেশি ভালা লাগে আসলে। আর তো কিতার লাগি আমি আসলে ব্লগ দিতা পারছি না, আমি আসলে দেখতা পাররা আলিশা জিবরানে কিতা কররা, তারা যে মানে খেলাইরা খুশি কররা। তারারে লইয়া এক জাগা থাকি আরো জাগাত যাওয়ার পরে দেখা গেছে, আর বেশিরভাগ তো কইলাম নানি গরম নানি, আর নিচে তারার আফার বাসার নিচে কাম চলের রোডো, প্লাস অইছে গিয়া বেশি গরম, মানে কন্টিনিউ তো ফ্যানর কান্দাত থাকাও লাগে, ফ্যান ইউজ করা লাগে। প্লাস তারা আলিশা জিবরানে এক জাগা থাকি আরো জাগাত আওয়ার পরে তারা নানি দুষ্টামিটাও একটু বেশি বাড়ি গেছে। দেখা যাইতো যে ঘরো থাকতে তারা অতটা দুষ্টামি করতা না, ইনো আওয়ার পরে কি চাইরোবায়দি খোলামেলা পাইছইন, তারা ফ্ল্যাটো থাকইন, চাইরোবায়দি খোলামেলা পাওয়ার কারণে চাইরোবায়দি দৌড়িরা, অতা করা, অতা করা, দুষ্টামি, মানে তারার বায়দি চউখে চউখে রাখা লাগে। পার্সোনালি যারা চিনইন, মানে বার্সেলোনাত গেছি, দেখছইন তারা যে আলিশা জিবরান কতটা চঞ্চল। ইভেন আমি চঞ্চলর কথা একটা যে তারা কি আমারে চাতায় না, এমনে তারা দুষ্টামি করবো একটাও আর কি। তো আসলে আমার হুরুতাইন খুব বেশিউ লক্ষ্মী, তারা জাস্ট কি একটু বেশিউ চঞ্চলি করইন, তো তারারে দেখিয়া রাখা লাগে, কারণ তারা ভাই বইনেও বেশি মাইর লাগি যায়। দেখা যায় এক সময় জিবরানে আলিশার চুলো ধরি টানিয়া এগুলো কান্দাইলাইরা, তো তানরে ছাড়ানি, তো অখটা ফালাই দিরা, তো অখটা কররা, অখটা কররা, ওটা আর কি, ওটার লাগিও একটু বেশি বিজি আছলাম আমি। আসলে ব্লগ যে আপলোড দিতাম তার মানে কুনু সিচুয়েশন আছিল না। প্লাস অইলো গিয়া যে দেখা যাইতো যে তারারে লইয়া বিকালে মাস্ট বি বাইরে বারানি লাগতো। তো বিকালে বারাইলে দেখা যাইতো বেশিরভাগ রাত্রেউ আমরা আইরাম ঘরো, ওটার লাগিও আর ব্লগ দিতা পারছি না। তো আমি আসলে কিতা কইতাম আপনারারে, দেখতা পারছইন আমার ফাখনা বুড়ায় কিতা কররা, তাই খালামণিয়ে ফোনো মাতিরা, তো হে ফোন টানিয়া নেয়গি, নিয়া হেও মাতিরো। তো আসলে দেখা যায় অনেক সময় আমি ভয়েস ওভার বা ফোনো মাতার ক্ষেত্রেও দেখা যায় যে স্যার কল দিলে না নি, আলিশা জিবরানে এখন আমারে আর একটুও ফোনো মাততে দিন না, তারার দুষ্টামিটা অউ সময় বাড়ি যায় যে সময় ফ্রি অইয়া একটু ফোন আতো লইলায় অউ সময়। তো আমি কি বেশিরভাগ সময় দেখছি জিবরানে আমি যে সময় আখতা যে স্যার কল দিছইন, তো অউ সময় হে দুষ্টামি করবো বা কান্দিবো বা ফোন আত থাকি নিবোগি, হেও মাতিতো, ওটাও আর কি, ওটার লাগি আমার লাগি একটু প্রবলেম অই যায় ব্লগ এডিট করতে দিতে। প্লাস একটা জাগা থাকি আরো জাগাত আইছি, তো বুঝতা পাররা ওয়েদাররও একটা বেশি প্রভাব পড়ছে। আর আসলে একটা রুটিনও আছিল যে স্পেন যাওয়ার পরে সকাল থাকি বিকাল পর্যন্ত কুনু লাখান ঘরো তারারে লইয়া কি বান্ধিয়া যে সাল্লাখান খেলাইয়া রাখতাম। আর পরে আর কি বিকালে মাস্ট বি বারানি লাগতো, কারণ দেখা যাইতো যে ই সময়টা বারাইয়া গেলে এটলিস্ট তারা খেলাইয়া টায়ার্ড অইয়া আইয়া পরে ঘুমাইন। তো আমরা বিকালে খাওয়া দাওয়া করিয়া একটু রেস্ট টুস্ট লইয়া 7:30, 8টার দিকে আমরা বারাইতাম প্রতিদিন, আর একটু লেটেও ঘরো আইতাম। পরে তো আর বুঝতা পাররা, তারারে ঘুম পাতানি পরে আমি নিজেও টায়ার্ড অই যিতাম, ওটার লাগি আমার একটু প্রবলেম অইছে। তো যাই হোক, এখন দেখতা পাররা আমরা পার্কও আইছি, আর আমার আর অইলো গিয়া তাসনিম, তো তাই অইলো গিয়া আমার একটা বইনজি, তো তারারেও এখন খুব বেশি মিস কররাম। আর জিবরানে দেখতা পাররা যে খুশি, তাইরে তারা দুইজনে পার্কও গেলে তারা সেইম এইজর, তাই অইলো গিয়া তার 3 মাসর না 4 মাসর ছোটো। তো তারা আর কি খুব বেশি খুশি করইন, আর দেখতা পাররা মানে তারা একে আরোগরে মায়া দিরা, খুশি কররা। তো একটু শ্যুট করলাম আপনারার লাগি। আর অইছে গিয়া আমার চ্যানেল আজকে যারা নিউ তারার উদ্দেশ্যে ছোট্ট একটা রিকোয়েস্ট, যদি ভালা লাগে আমার চ্যানেলটা অ্যান্ড আমার ভিডিও ভালা লাগে, প্লিজ সাবস্ক্রাইব করবা অ্যান্ড অবশ্যই বেল আইকনটা বাজাইয়া রাখবা, তাইলে আমি যে সময় ব্লগ দিমু লগে লগে যাইবোগি নোটিফিকেশন, আপনারা সব ভিডিও দেখতা পারবা, every video miss অইতো না কুনু ভিডিও। অ্যান্ড আস্তে আস্তে আমি রেগুলার অইমু ইনশাআল্লাহ, আপনারার লাগি ব্লগ দিমু। And thank you so much আমারে সকলে যারা যারা খুঁজ করছইন যে আমি কিতা করাম না করাম, thank you so much. আর যারা অত দিন থাকি আমারে সাপোর্ট করিয়া এখনো পর্যন্ত আমার লগে আছইন, thank you so much. And অবশ্যই আজকে আপনারা সবাই কমেন্টস করবা যে আপনারা কিতা করা, ভালা আছইন নি। আর এখন দেখতা পাররা আমরা এখন একটা আড্ডাবাজি। আফায় পিয়াজি বানাইছইন, আর একজন আফায় লইয়া আইছইন নুনর পিঠা। তো আমরা বইয়া পার্কও খাইলাম, গপ সপ করলাম, আর তারারে দেখলাম। ওটা অইলো গিয়া কি প্রতিদিন খুব বিকাল করে আর কি রুটিন অই গেছিল যে এভরিডে আলিশা জিবরানে দেখা যাইতো যে প্রতিদিন বিকাল অইয়ারলেও মাস্ট বি তারারে লইয়া যাওয়া লাগবো, তারারও মানে টাইমটা জানা অই গেছিল। ঘর থাকি না বারাইয়া গেলে উপায় নাই, যে টাইমে আর কি বারাইন, ও টাইমে তারা আলিশা আমারে যাচিয়া নিয়া জুতা উতা হকলতা কাপড় চোপড় বার করিয়া দিলাইবো যে নতুন ড্রেস পিন্দিতো, তাই বারা যাইতাম, যাওয়া লাগবো। তো যাইতাম, আর খুব বেশি ভালা লাগছে। আর গেছি যখন এক জাগা থাকি এক জাগাত, আসলেও তো ফাঁকানি লাগে, আর কমও ফাঁকাইছি না, যতটুকু আসলে মাশাল্লাহ। আর এখন কি পার্কর একটা ভিডিও আপনারার লগে শেয়ার করলাম যে পার্ক আওয়ার পরে আমরা কতটা মজা করতাম বিকালকুর টাইমটা। তো আশা করি সকলর গেছে ভালা লাগবো। আর বিশেষ করি তো হুরুতায় আমার আলিশা জিবরানরে আমার একটা কয়েকজন ভিউয়ার্স, আমার আফু, তারার বেবিন্তে দেখতা ভালা পাইন সব সময়, যে সময় আমি তারারে দেখাই, কইন যে, বিশেষ করি একটা বাবুর কথা কইমু যে নাহিদ, সো কিউট। হে আমার আলিশা জিবরানরে খুব বেশি লাভ করইন অ্যান্ড আফায় কমেন্টস করইন যে আলিশা জিবরানর খেলা দেখলে, খেলা দেখতো ভালা পায় নাহিদ বেবিটা। তো সো মাচ লাভ আমার নাহিদ বাবুটা, অনেক ছোটো, সবে তার লাগি দোয়া করবা। আর আলিশা জিবরানর যে খেলা তারার ভালা লাগে, আমি আসলে আলিশা জিবরানরে যুদিন তারা বুঝতা, তারারে কইলাম অনে, বাট তারাও অনেক খুশি অইলা অনে আসলে। আমরা যারা ব্লগিং করি, যে সময় ভয়েস ওভারটা দেই, আসলে ভয়েস ওভারটা দেওয়াটা তো ইজি না। আসলে দেখা যায় যে আমি তো প্রতিদিনও চাইলে এভরিডে ভিডিও দিতাম পারি, বাট অনেক সময় দেখা যায় যে একটা ভয়েস দেওয়ার লাগি একটা মেন্টালিটি লাগে, প্লাস অইলে গিয়া দেখা যায় এক লগে তো আমি দিতামও পারি না ভয়েস ওভারটা। বিশেষ করি তো মারার ক্ষেত্রে একটা বেশি কাম করে আমার মতো, বাট অন্যান্য যারা তারার লাগি হয়তো বা ইজি, কারণ কোনো প্রবলেম নাই, আগে পিছে অত ছোটো বেবি নাই, এভরিডেও ব্লগ দিতা পারইন। সো আমার সাবজেক্টটা সকলে বুঝবা, অ্যান্ড আমি জানি সবেও জানইন অ্যান্ড বুঝইন। আর এই সময় আমরা, রাত্রে অই গেছে প্রায়, এই সময় 9টার উপরে অইব। তো আমরা এখনও স্টিল পার্কও, খেলাইরা তারা। এভরিডে টানিয়া লইয়া যাইতো, যাওয়া লাগতো কি তারারে, অলান তারা বালা পাইতা খেলাইতে। আর থাকতাও তো জিবরানে, আলিশারে তারা, আমার বইনজি বইনপুত তনি তানিমে তারা বালাউ লুক আফটার করিলাইছইন, করিলাইতা আর কি, তারা খেলাইতা। আমরা জাস্ট অনো বইতাম, দেখতা পাররা আমরা অনো তিন চাইরজন একলগে বইয়া আড্ডা দিরাম, আর তারা খেলাইরা দেখরাম আর কি, গপশপ করা, খুব বালাউ গেছে দিনগুলা আসলে। আর অইছে গিয়া তো আস্তে আস্তে আমরা কি ঘরো আই, আইয়া খাওয়া দাওয়া করি। তো সেদিন রাত্রে দুলাভাইয়ে পিজা আনছইন, তো পিজা খাইরাম আমরা বইনজি বইনপুত বইয়া। এত গরম আসলে, আপনারা হয়তো বা কইবা মাটিত বইয়া, আসলেও কারণ অইছে গিয়া, আমরা ওলানো বইয়া কি আড্ডা দিয়া খাইলাইছি। তো খুব বেশি এনজয় করছি। আর আজকের ব্লগ আমি বেশি কিছু শেয়ার করছি না, অতটুকু। আর কালকে অবশ্যই ব্লগ আপলোড করমু, এখন থাকি রেগুলারও ব্লগ দিমু। আর আপনারা আমরার লাগি দোয়া করবা। আর নেক্সট ব্লগ দেখার আগ পর্যন্ত সকল অনেক বালা থাকবা। ভুল ভ্রান্তি অইলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আর অইছে গিয়া, কিতা কইতাম, আপনারার লাগি রইল so much love. আর খুব বেশি মিস করছি অবশ্যই। বালা লাগলে ভিডিওটাতে একটা লাইক দিবা, অ্যান্ড ভিডিওত কোনো ভুল ভ্রান্তি অইলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আর সকল অনেক বালা থাকবা, কথা অইব নেক্সট ব্লগও। এ পর্যন্ত সকল অনেক অনেক বালা থাকউক্কা, অ্যান্ড অবশ্যই নেক্সটে অনেক special special blog আইরো ইনশাল্লাহ। বালা লাগবো আপনারার, বালা থাকউক্কা। আসসালামু আলাইকুম।